చూడరా, సంవత్సరం నుంచి కొంటా అని చెప్పి ఇప్పుడు దా గొండ్లా ఐఫోన్ అంట. వీడి మొహం ఎప్పుడు కొంటాడేమో. యాడికి రా పోతా ఉన్నావు? వస్తా మళ్ళీ. అర్జెంట్ ఐఫోన్ 17 Pro Max కావాలన్నా. 1.5 hour లో నీకు ఫోన్ ఇస్తా. నువ్వు అడిగిన ఫోన్ ఎంత తెచ్చా? 1 hour లో తెచ్చిచ్చా. ఆ పక్కా నాదే, ఈ పక్కా నాదే, తలపైన రే మచ్చా ఆడు చూడరా. ఎట్లా రబ్బా మెయిల్ పనిచేయలే నాకు.